బ్రో నమస్తే. 2024 లో ఏపీ సీఎం ఎవరు బ్రో? జగన్మోహన్. వైఎస్ జగన్మోహన్ రెడ్డి. ఎందువల్ల అనుకోవచ్చు బ్రో? ఆయన పెట్టే సంక్షేమ పథకాలు, నవరత్నాలు అన్ని ఆయన ఇచ్చే హామీలు నెరవేర్చుకున్నారు కాబట్టి ఆయన బ్రో. అంటే కొంతమంది తను గెలవరు, ఓడిపోతారు, ఎక్కువ పర్సంటేజ్ తో ఓడిపోతాడు కంపల్సరీ అని అంటున్నారు. పవన్ కళ్యాణ్ గారి గురించి మీ ఒపీనియన్ ఏంటి బ్రో? ఆయన అసలు ఆయన సీఎం క్యాండిడేట్ అయితే ఆయన సొంతంగా వచ్చి ఆయన పోటీ చేయాలి, కానీ చంద్రబాబు నాయుడుతో వెళ్ళి పొత్తు పెట్టుకొని ఆయన ఇస్తున్నారు కాబట్టి ఆయన తను ఒక పార్ట్ టైం పొలిటీషియన్ అనుకోవచ్చా? ఇప్పుడు సినిమా కాదు కదా, పొలిటికల్ అనేటప్పుడు ప్రజలు మనగడి పొందాలి, మనం ప్రజల దగ్గరికి వెళ్ళాలి, వాళ్ళకి మనం ఏం చేస్తామని చెప్పాలి, అప్పుడు ప్రజలు తాలూకు మన మనస్సు మన్నలు పొంది అప్పుడు మనం రాజకీయంలో సరే కాదు. ఒక బటన్ నొక్కి అందరికి మనీ పంపించేస్తున్నారు కదా, దాని మీద చాలా నెగిటివిటీ స్టార్ట్ అయింది కదా, దాని మీద మీ ఒపీనియన్? నెగిటివిటీస్ ఏమున్నాయి? వాళ్ళు తీసుకుంటున్నారు, వీళ్ళు తీసుకుంటున్నారు, టీడీపీ వాళ్ళు నెగిటివిటీ చేస్తున్నారు, వీళ్ళు పాజిటివ్గా ఉన్నారు కదా. ఓకే, ఓవరాల్గా వైఎస్ఆర్సీపీ అంటే ఎంత మెజారిటీతో గెలుస్తుంది అనుకుంటున్నారు? ఆయనకి ఎదురు లేదయ్యా ఆంధ్రప్రదేశ్, మళ్ళీ ఆయనే ముఖ్యమంత్రి. అంటే వైఎస్ జగన్మోహన్ రెడ్డి గారు చెప్పినట్టు 175కి 175 సీట్లు కొడతాడా? ఒక ఆకాంక్షతో ఉన్నారు, ప్రజల ఆశస్సుల కోసం ఆయన చూస్తున్నారు, ఆయనే మళ్ళీ సీఎం. 175 కాకపోయినా ఆయనే సీఎం బ్రో. ఆంధ్రాలో ఆయనకి ఎదురు లేదు. చంద్రబాబు నాయుడు గారు, పవన్ కళ్యాణ్ గారు కలిసి పోటీ చేసే అవకాశం ఉందా? కలిసి పోటీ చేస్తే చేస్తారు, ఎంత ఇదివరకు ఎంత ముందు చేశారు, బీజేపీతో పొత్తు పెట్టుకున్నారు, అన్ని పార్టీలతో పొత్తు పెట్టుకున్నారు, 40 సంవత్సరాల నుంచి ఇండస్ట్రీ ఇండస్ట్రీ అని చెప్తారు ఆయన, 40 సంవత్సరాల ఇండస్ట్రీ అయితే ఆయనకి పొత్తులేందుకు? ఓకే, అంటే ఇప్పుడు ఓవరాల్గా బ్రో ఇద్దరు కలిసి పోటీ చేస్తే జగన్మోహన్ రెడ్డి గారు ఓడిపోయే అవకాశం ఉందా? బీజేపీతో కలిసినా, సిపిఐ సిపిఎం అన్ని వామపక్షాలతో కలిసి పోటీ చేసినా 2024లో జగన్మోహన్ రెడ్డి సీఎంగా పిచ్చి ఎక్కి అధిరోహిస్తారు. ఓకే బ్రో, తను అంత గట్టిగా అంత స్ట్రాంగ్ మీరు ఎందువల్ల చెప్తున్నారు బ్రో, దేనికోసం? కాబట్టి ఆయన పెట్టే ఆయన ఆయన పథకాలే మళ్ళీ ఆయన బ్రతికిస్తాయి, ఆయన గెలిపిస్తాయి. ఓకే బ్రో, థ్యాంక్ యూ బ్రో.